মেহেরবানি করিয়া পিছনে যারা একটু কমর লাড়া দেউক্কা। আমার দুস্ত অকল, বুজুর্গ অকল, দুনিয়ার মানুষ কত কত তালে চলের। আমরা এখন ইনো বইয়া ওয়াজ হুনিয়ার, আরক গুরু আছইন সিনেমা হলর ভিতরে, কিছু মাতউক্কা আপনারা। আরক গুরু আছইন মোবাইল লইয়া রাস্তাঘাটে কুকীর্তি কররা। আরক গুরু আছইন বাজারো, কেউ খরচ কররা আর কেউ ঠগাঠগি করবার লাগি কানাকানি কররা। আরক গুরু আছইন গরুআটিত, ফেড়া গরুরে সেত বানাইবার লাগি ফিটিত থাবড়া মারি, লেংড়ো টিফা মারি, আপনারে দেখাই দের ইগু খুব সেত। মাতইন না বা? এই মুহূর্তে সুস্থ অবস্থায় আল্লায় আমরারে ইকানো তান জিক্রর মহফিলো আনিয়া শরিক করছইন। আরক গুরুরে আল্লাহ তাআলায়, হাজার হাজার মানুষ গিয়া দেখউক্কা হসপিটালর সিটো হুতাইয়া রাখছে। এই সব থাকি যে আল্লায় হেফাজত করিয়া আমরারে তান প্রিয় এক মহফিলো উপস্থিত অওয়ার সৌভাগ্য দান করছইন, আমরার অন্তর খুশ নায়নি? বড় করি একবার পড়ি আলহামদুলিল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, আমি আপনারার সামনে কোরআন শরীফর দুই আয়াত বাট্টি বাট্টি পড়ছি। আর আল্লার নবীর এক টুকরা হাদিস আপনারার সামনে পেশ করছি। জানি না আমার কথা আপনারা কিলা হুনবা, আমার কথার মাঝে টান নাই, মুড়া নাই, বেলকি নাই, কুন্তা নাই, সিধা সাদা সিলেটি কথা। কিতা কইন আপনারা? এর মাঝে এক গুরু আছইন বালাগাল উলা দাঁড়াই দাঁড়াইয়াও নেনগি 20 মিনিট, আমার আওতাও নাই। আমি আপনারার সামনে যে আয়াত শরীফ তিলাওয়াত করছি, আয়াত শরীফর পয়লা অর্থ অইলো যে আল্লাহ রব্বুল আলামিনে মানুষরে খুব হুয়াক করি পয়দা করছে। হুয়াক বুঝইন নি? হুয়াক করি পয়দা করছইন। বড় করি আলহামদুলিল্লাহ। যুদি আমরা আল্লার হুয়াগি না অইতাম, তে আসমানরে আমরার খেজমতো লাগাইলা না অনে, জমিনরে আমরার খেদমতো লাগাইলা না অনে, চন্দ্র সূর্য গ্রহ নক্ষত্ররে আমরার খেদমতো লাগাইলা না অনে, এমনকি নূরর তৈয়ারি বেগুনা ফিরিস্তা অকলরে দিয়াও আল্লায় আমরার খেদমত করাইরা। তা অইলে ফিরিস্তা হুয়াগি না আমরা হুয়াগি? আমরা হুয়াগি নায়নি? আমরা আল্লার বেশ মায়ার। আর মায়ার যে থাকে, তারেউ মানষে সৎ উপদেশ দেয়। আপনে আপনার সন্তানরে কুনুদিন এ কথা কইতা নায়, "বাবারে, তুই পকেট চুর বন।" কইবানি একত বাপে? একত বাপে কইবানি, "বাবারে, তুই বদমাশ নম্বর 1 বন।" নিজর বাইচ্চারে নিজে সব সময় সৎ উপদেশ দিবো, বালা উপদেশ দিবো, বালা রাস্তা দেখাইবো। তার একমাত্র কারণ অইলো, দুনিয়ার বুকুর উপরে মানুষর গেছে তার সন্তানর চাইতে হুয়াগি আর কেউ নাই। ঠিক তদ্রূপভাবে পরওয়ারদিগারে আলমর দরবারো মানুষ জাতির চাইতে হুয়াগি আর কুনু মখলুক নাই। বড় করি সুবহানাল্লাহ কউক্কা। আর মানষর মাঝে আরো হুয়াগি অইলা যেগুলো আল্লার উপরে ইমান আনছইন। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহরে একারে মনে প্রাণে বিশ্বাস করি পড়ছইন। এরা অইলা মানুষ জাতির মাঝে আল্লার গেছে সবচেয়ে প্রিয় জাতি। এর বাদেও আল্লায় চাইন যে আমি যত মানুষ বানাইছি, একটা মানুষ তুমরা আমার গজবো পড়িও না, একটা মানুষ তুমরা দুজখো যাইও না, সব মানুষ আমার ওলি বনো আর আইয়া আমার বেহেশত ভরি যাও। সুবহানাল্লাহর আওয়াজ খানে লড়িছে না বা? বেহেশত ভরি যাও। তুমরা কেউররে আমি দুজখো দিবার লাগি বানাইছি না। من نکردم خلق تا سوده کنم، من نکردم، خلق تا سوده کنم، بلکه تا بر بندگان جوده کنم۔ আল্লাহ রব্বুল আলামিনর কথারে আল্লামা রুমি রহমতুল্লাহ আলাইহিয়ে তান শাইরানা ভাষায় কইন, আল্লায় কইন, আমি তুমরারে সৃষ্টি করছি না আমার কুনু কারবারো লাগি, আমার কুনু লাভো লাগি, আমি তুমরারে সৃষ্টি করছি আমার দয়া মায়া অখনিন তুমরারে বাটিয়া দিবা লাগি। তা অইলে আমরা হুয়াগিন না হুয়াগি নায়? আল্লার ইচ্ছা অইলো সারা দুনিয়ার মানুষ অলি বনিয়া বেহেশতো যাইতা। ভাই, আপনে উবা কেনে রে ভাই, কষ্ট কেনে কররায়? কত সুন্দর জাগা, বও। আল্লায় চাইন তুমরা সব আমার অলি বনো। আমরা বুঝি অলির অর্থ। বরুণার সাব আল্লার কিতা? কউক্কা। অলি। শাহজালাল আল্লার অলি। 360 আউলিয়া আল্লার অলি। আর আমরা অলি নায় নি? অনেকর সন্দেহ ইখান কইতে। সন্দেহ থাকার কথা। আমরা আগে অলি শব্দর অর্থটা বুঝিলাই। আমার কথাখানি নিতা পারবা তো আপনারা ইনশাআল্লাহ? অলি শব্দ উলামায়ে কেরাম আছইন, শরহে জামি নামে এক কিতাব আছে। ই কিতাবো তাইন আরম্ভ করতেউ কইছইন, "আলহামদু লি ওয়ালিয়্যিহি ওয়াসসালাতু ওয়াসসালামু আলা ওয়ালিয়্যিহা।" ইনো উলামায়ে কেরামে ওলি শব্দর বহুত অর্থ বয়ান করছইন। আমি হকলটি আপনারার গেছে কওয়াও দরকার নাই, আর বুঝাইতামও পারতাম নায়। আমার উদ্দেশ্য যেগুইন কওয়ার, অতা দুই একটা কইমু। পয়লা নম্বরে ওলি শব্দর মানা একবারে করিব, একবারে ঘনিষ্ঠ। সুবহানাল্লাহ। দেখইন যান, অনেক সময় বিয়ার দিন কাজিয়ে আকদ পড়াইবার সময় জিকাইবা, "বেটির ওলি কে?" ইলা কইন নি আপনারার ইতা? জি? এর অর্থ নি বেটির শাহজালাল কে, শাহপরান কে? না। বেটির একবারে ঘনিষ্ঠ জন কে, বাপ কে, ভাই কে, অলা ঘনিষ্ঠ অইতো। এর নাম কিতা? কউক্কা বড় করি। ঘনিষ্ঠ জনর ঘনিষ্ঠ জনরে কি কওয়া যায়? ওলি। দুই নম্বরে ওলির অর্থ কইছইন দুস্ত। যদিও রক্তর কুনু সম্পর্ক নাই, কিন্তু অন্তরর সম্পর্ক, যার লগে আন্তরিক মায়া থাকে, হে দুস্ত নায় নি বা? আপনার বাড়ি এক গাঁওত, হি বেটার বাড়ি আরক ডিস্ট্রিক্টো, কিন্তু এমন অন্তরঙ্গ যে ডেইলি দুইবার চাইরবার একজনে আরজনর লগে মোবাইলে মাতামাতি করইন আর খালি দাওয়াত দেইন, "আয় রে বা একবার আমার বাড়ি খানো।" ইটা কিয়র সম্পর্ক? মাতউক্কা, অন্তরর সম্পর্ক। অন্তরর সম্পর্ক গভীর যার লগে থাকে, তারে কওয়া যায় দুস্ত বা বন্ধু। সুবহানাল্লাহ কউক্কা। এরলাগি বেটায় তার দুস্তর কথা কইছে, "اے دوست پسینہ تیرے عنبر سے زیادہ، اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔" কইলো, "আরে আমার পরানের বন্ধু, তুমার শরীলর ঘ্রাণ যেটা লাগে, ইটা আমার গেছে আম্বরর ঘ্রাণ থাকি, মিশকে আম্বরর ঘ্রাণ থাকি আরো উত্তম।" যেমন দেখউক্কা, ইমাম সাব অকলে ওয়াজ করইন, আপনারা মসজিদো হুনইন রমজানো, যে রোজা রাখিয়া মানষর মুখ খালি অয় যে আমটা আমটা একটা গন্ধ অয় না নি বা? মাতইন না? ই গন্ধটা আল্লার গেছে মিশকে আম্বরর চাইতেও বেশি খুশবুদার। অলা নায় নি? لخلوف فم الصائم أطيب عند الله من ريح المسك।" নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, রোজাদারর মুখর আমটা গন্ধ ইগু আল্লার গেছে মিশকে আম্বরর চাইতে আরো সুগন্ধি। কেনে? অউ অন্তরর ভালোবাসার কারণে, সুবহানাল্লাহ। অন্তরর মহব্বতর কারণে। আল্লায় বুঝইন যে আমারে খুশ করতো করি আমার বন্দার ফিরিজ ভরা অকলতা এর বাদেও খায় না, সুবহানাল্লাহ। এই বন্ধুত্বর কারণে তুমার মুখর দুর্গন্ধ ইগু আল্লার গেছে মিশকে আম্বর থাকি আরো বেশি সুগন্ধি অইগেছে। তো বন্ধু অইন যে এইন যার লগে থাকে অন্তরর সম্পর্ক, আর ঘনিষ্ঠ অইন এইন যার লগে থাকে রক্তর সম্পর্ক। কথা বুঝাইতাম পারছি নি আপনারারে? আল্লায় তান কোরআন শরীফর আয়াতো ফরমাইলা, "আলা", এর অর্থ অইলো নিশ্চয়, তুমিতাইন জানিয়া রাখো, ইন্না আউলিয়া আল্লাহ। সুবহানাল্লাহ, বড় করি কউক্কা। আল্লার ওলি অকল যারা, তারার দুই জিনিস নাই। সুবহানাল্লাহ কউক্কা। লা খাউফুন আলাইহিম ওয়ালা হুম ইয়াহজানুন। দুনিয়া এবং আখেরাতে এরার কুনু ভয় নাই, ডর নাই, আর তারার কুনু চিন্তাও নাই। দিলে জানে সুবহানাল্লাহ কউক্কা। কুন গুরুর? আউলিয়া শব্দ অইলো ওলির বহুবচন। আল্লার ঘনিষ্ঠ যারা, আল্লার বন্ধু যারা, আল্লায় কইন, "এরারে আমি দুনিয়া আখেরাতে নির্ভয় এবং নিশ্চিন্তা করিয়া রাখি।" নির্ভয় কিলা করইন, নিশ্চিন্তা কিলা করইন, এর ব্যাখ্যা আপনারারে পরে দিমু। আগে দেখি আল্লায় ওলি, তান ঘনিষ্ঠ এবং বন্ধু কারারে কইলা। আয়াতর শেষ টুকরা চাউক্কা। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। জুরে সুবহানাল্লাহ পড়ো। যে দুই কাম যারা করইন, এরা দুনিয়াত থাকা অবস্থায় আমার বন্ধু ঘনিষ্ঠ, আমার ওলি। কয়টা কাম? বাবা অকল, হকলে কও, কয়টা কাম? আল্লায় যেগুইন দিছইন, ইতা করা আমরার লাগি সম্ভব না অসম্ভব? বড় করি কও, সম্ভব। দুই কাম। দুই কাম করলে ওলি বনবায়। দুনিয়াত তুমি নির্ভয়ে জিন্দেগি করবায়, দুনিয়া আখেরাতে নির্ভয়ে জিন্দেগি করবায়, দুনিয়া আখেরাতে নিশ্চিন্তা জিন্দেগি করবায়। কাম কয়টা? 1 নম্বর অইলো, আল্লাযীনা আমানু, যারা ঈমান আনছইন। সুবহানাল্লাহ। আমরা হকলে ঈমান আনছি না নি বা? তা অইলে তো পয়লা দাফর ওলি আমরা বনি গেছি। ঠিক নি না ঠিক নায়? প্রত্যেক মুমিন আল্লার, কউক্কা, ওলি। প্রত্যেক মুমিন আল্লার ওলি। তবে মুমিন কারে কয়? অউখানো বুঝা দরকার। বেটার নাম আব্দুল মুমিন। ও হউ মুমিন নি? হ্যাঁ? মুমিন কে? রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, "আল ঈমানু বিজউন ওয়া সাবউনা শুবা, আফজালুহা কাউলু লা ইলাহা ইল্লাল্লাহ, ওয়া আদনাহা إماطة الأذى عن الطريق। আল্লার রসুলে ফরমাইলা, ইমান যে তুমিতাইন আনছো, ই ইমানর ডাল 70 থাকি আরো বেশ। বড় করি কউক্কা। 70 যে কইলা, তারও একটা পরিভাষা আছে। যেমন আপনে আপনার নাতিরে কইলা, "যারে ভাই, একটা কিলাইল লই আয়।" হে লই আইছে এক মুইট। ই 70টা লই আইলা কেনে বা, একটার কথা কইলাম। মাতইন না কেনে? তার মুঠিত 70টা নি? আপনে বুঝাইতা চাইছইন, অততা আনলা কেনে? অখান নায় নি? রসুলেও 70 কইয়া বুঝাইছইন, ইসলামর ইমান অলা বস্তু যেগুর ডালফালার কুনু অভাব নাই। অসংখ্য অগণিত ডালফালা ইমানর, অগুন যুদি সেমটিয়া তুমি রাখতায় পারো, তা অইলে তুমার নাম পাক্কা মুমিন। আর ইগুন সেমটিতায় পারো না যুদি, তুমি হশহশা মুমিন। কথা বুঝাইতাম পারছি নি? ইমানর মূল অইলো আল্লারে এক বলিয়া বিশ্বাস করা, জবান দি স্বীকার করা, আল্লার রসুলরে শেষ নবী বলিয়া, মাতইন না কেনে, বিশ্বাস করা। আর ইমান কিতা? ঘুরাইয়া উলামায়ে কেরামে এখানো করি কইছইন, تصديق ما جاء به النبي صلى الله عليه وسلم। নবিয়ে যা লইয়া আইছইন, তার নাম, তারে বিশ্বাস করার নাম ইমান। সুবহানাল্লাহ, বড় করি কউক্কা। তে আমি আপনারারে জিকাই, নবিয়ে মিছা মাত লইয়া আইছইন? তা অইলে মিছা না মাতার নাম? কউক্কা বড় করি। ইমান। নবিয়ে টাল্টি বাল্টি লইয়া আইছইন? তা অইলে টাল্টি বাল্টি না করার নাম ইমান। নবিয়ে গালাগালি লইয়া আইছইন? তা অইলে গালাগালি না করার নাম ইমান। নবিয়ে অন্যায় অত্যাচার লইয়া আইছইন? মাতউক্কা বড় করি। তা অইলে অন্যায় অত্যাচার না করার নাম ইমান। জুলুম না করার নাম। নবিয়ে ঘুষ খাওয়া লইয়া আইছইন? মাতইন না। তাইলে ঘুষ না খাওয়ার নাম ইমান। নবিয়ে সুদ খাওয়া লইয়া আইছইন? তা অইলে সুদ না খাওয়ার নাম ইমান। নবিয়ে শিক্ষা দিছইন বড়রে সম্মান করো, যেইন যে স্তরর বড় অইবা। কেউ বয়সে বড়, কেউ ইলমে বড়, কেউ গুণে বড়, যেইন যে স্তরর বড় অইবা, বড়রে সম্মান দিতায়, ইটা নবিয়ে লইয়া আইছইন না নি? তা অইলে বড়রে সম্মান দেওয়ার নাম, বড় করি কই, আমরার সমাজো ইটা এখন আছে নি? মাতইন না? নাই। বড়রে সম্মান করা আমরার মাঝে নাই। তা অইলে বুঝা গেল ইমানর কিছু অংশও আমরার মাঝে নাই। ছোটরে স্নেহ মহব্বত করা, মায়া মহব্বত করা, ই মায়া মহব্বতরও ব্যাখ্যা আছে। ফুয়ায় কইল, "আব্বা, আমারে একটা টাচ মোবাইল লইয়া দেও।" এখন আপনে মায়া করি দিছইন তারে টাচ মোবাইল লইয়া, এবলা রাইত ঘুমায় না। যত দিন যায় দেখা যায় খালি এগুর চেহারা মরে আর হুকায়। কিওর বরকতে? বড় করি কও না। তে তারে মায়া করা অইছে না তার উপরে জুলুম করা অইছে? জুলুম করা অইছে। তে ছোটরে মায়া করার নাম ইমান। ই মায়ার অর্থ অইলো এমন ধরনর মায়া করতা যে মায়ার দ্বারা হে হেদায়ত পাইতো। কথা বুঝাইতাম পারছি নি? ছোটরে মায়া করার নাম ইমান, অউ মায়া করা যে মায়ার দ্বারা হে হেদায়ত পাইতো। আপনারে আল্লায় আওলাদ দিছইন, আওলাদর লাগি মায়া নাই নি বা? কেউ চায় নি যে আমার হুরুতা হকলটি দুজখো জ্বলউক্কা? কও, কেউ চায় নি? তা অইলে আপনার বাইচ্চারে মহব্বত করার মানা অইলো পয়লা তারে মসজিদো দিতা। মসজিদো দিলে কলিমা হিকবো, মাতউক্কা, নমাজ হিকবো, আদব কায়দা হিকবো। ছুটির আগে মেসাবে কইয়া দিবা, যাইতে রাস্তাত যারারে পাইবায় বড় সালাম করবায়। মাতইন না? সালাম করার নাম? কও না, বড় করি কউক্কা। সালাম করার নাম? আর সালাম বাদ দেওয়ার নাম মুনাফিকি। সালাম না করার নাম মুনাফিকি। যারে পাইবায় সালাম করবায়। দেখিও, কেউ উবাইয়া মুতিও না। কে শিক্ষা দিবা? ইমাম সাবে। হুরুবেলা কইয়া দেইন না, উবাইয়া মুতিও না। কারণ উবাইয়া না মুতার নাম, কউক্কা, মাতউক্কা। উবাইয়া না মুতার নাম ইমান, আর উবাইয়া মুতার নাম বেইমানি। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুসলমান অকলরে উবাইয়া মুতা অউ কারণে নিষেধ দিছইন যে ইহুদি খ্রিস্টান অকলে তারা কিলা মুতে? বড় করি কও না। তারার মতো তুমরা মুতিও না, কারণ তুমরা অইলায় মুমিন আর তারা অইলো কাফির। কথা বুঝাইতাম পারছি? তা অইলে দেখা গেল আপনার পেশাব করার মাঝেও ইমান আছে, আছে না নাই? আছে। রাস্তাত চলতে আরক মুসলমানরে পাইলে যুদি আপনে আগে সালাম করইন, আল্লার রসুলে ফরমাইলা, "আল বাদি বিস সালাম বারিয়ুম মিনান নিফাক।" পয়লা যেইন সালাম করইন, বুঝা গেল এন মাঝে মুনাফিকির কুনু বেমার নাই। আর যুদি হুম করি বই থাকইন, "আমি কিতা সালাম করতাম, হে সালাম করতো", তে বুঝা গেল তুমার মাঝে মুনাফিকি বেমার আছে, ইমান পুরা নাই। আপনারা চিন্তা করি দেখউক্কা, আত্তাহিয়াতু যে পড়ইন, অনো আছে, "আসসালামু আলাইকা আইয়ুহান", ইয়ান কার কথা? আল্লার কথা। আল্লায় সালাম কারে করছইন? কও, বড় করি কও। তে বড় জনরে করলা না হুরু জনরে করলা? আগে করলা না বাদে করলা? অন্তনে উত্তর শিক্ষা অইলো, সালামর মধ্যে ছোট বড়র কুনু ভেদাভেদ নাই। যেইন আগে সালাম করবায়, তুমার সওয়াবর পাল্লা ভারী। আগে সালাম করার নাম ইমান। অউ মুরব্বি চাচা খরচর ব্যাগ লইয়া বাড়িত যাইতা পাররা না, কষ্ট কররা, অলা কুতাই কাতাই লইয়া যাইরা। এক জোয়ান দেখিয়া যুদি কয়, "চাচায় বড় কষ্ট কররা রে, অগুতা বইয়া নিয়া বাড়িত দেই", তার মনে মনে অখান যে আল্লা খুশি অইবা, এক মুরব্বিরে সাহায্য করলা। অউ ব্যাগ অগু নিয়া যুদি বাড়িত দেয়, তে আমার নবিয়ে কিতা কইন? "মান নাফফাসা আন মুমিনিন কুরবাতাম মিন কুরবিদ দুনিয়া, নাফফাসাল্লাহু আনহু কুরবাতাম মিন কুরবি ইয়াউমিল কিয়ামা।" হে আমার মুমিন উম্মত, আমার কুনু মুমিন উম্মতরে যুদি যৎসামান্য একটু সাহায্য করতায় পারো কুনু কাজো, তা অইলে আল্লাহ তাবারাকা ওয়া তাআলায় আখেরাতর কঠিন বিপদো তুমারে সাহায্য করবা। আমি যুদি জোয়ান থাকি আর এক মুরব্বির ব্যাগটা নিয়া বইয়া বাড়িত দেই, সওয়াবর নিয়তে, তে অউটার নাম কিতা? মাতউক্কা। পথেদি আটিয়া যাইরাম, বুতলর ছাড় ভাঙছে, গাড়ি অ্যাক্সিডেন্ট অইয়া পড়ি রইছে যততা। দিলো আইলো রে, ইয়া আল্লাহ। কার পাওয়েদি হামাই যিবো। অদিন দোলা করি ফালাই। অদিন জমাইয়া ফালাই না, মানষর কষ্ট অইবো। এই মানষর কষ্ট অইবো মনে করিয়া যুদি আপনে পথ তনে ছাড় খানিন হরাইয়া দেইন, একটা বাঁশর আংটা বা আইক কইন, কুট কিতা কইন আপনারা? আইক। বাঁশর আইক পড়ি রইছে, ফাড়া মারলে বেটার পাও গাথি যিবো, অগুতা হরাইয়া দেই। রসুলে ফরমাইন, অউ যে রাস্তা তনে মানুষর কষ্টদায়ক বস্তু হরাইয়া দিলায়, ওই বস্তুটাও হরানির নাম ইমান। আইজ আমরার সমাজ অলা অইছে, কষ্টদায়ক বস্তু হরাইতো কিওর, আরো কষ্ট দিবার লাগি যতটা পারে অতটা রেডি করে। মাতইন না কেনে? যুদি জমিন তারে দেও না, তে তুমারে আরো 50,000 যেছাগুরে দিয়া মার্ডার কেসিত হারাই দিবো। হগুরে কেসিত হারাই দে, তেউ মামলার খরচ দিতো করি জমিন অখান বেচাত আইবো। মাতইন না কেনে বা? তে আমরা সত্যিকার মুমিন, আর সত্যিকার মুমিন না অইলে ওলি অওয়া যায়? নমাজ পড়ি, রোজা রাখি, হজ উমরা ইতার অভাব নাই, কিন্তু মানষরে কষ্ট দেই। বউয়ে আমারে বালা পায় না। বাড়িত উঠার বাদে মনে করে একটা বাঘ আইয়া উঠের, বেটির জানে খালি তরতরি করে, কুনটা বাজাই দিত। আল্লার রসুলে ফরমাইলা, সব থাকি বালা মানুষ অউ মানুষ যে তার পরিবারবর্গ বউ বাইচ্চার গেছে বালা। সুবহানাল্লাহ। তে বুঝা গেল, বউ বাইচ্চা পরিবারবর্গ সমাজর গেছে বালা অওয়ার নাম, বড় করি কউক্কা, প্রভাব খাটাইয়া ঘুষ খায়, প্রভাব খাটাইয়া মানষরে অত্যাচার করে, প্রভাব খাটাইয়া মানষর উপরে জুলুম নির্যাতন করে, প্রভাব খাটাইয়া সম্মান বিস্তার করতো চায়, বুঝা গেল তার মাঝে প্রকৃত ইমান। মান তাওয়াযা লিল্লাহি রাফাআহুল্লাহু। আল্লার রসুলে ফরমাইন, আল্লা পাইবা লাগি যুদি কেউ কেউরর লগে নরম ব্যবহার করে, তে আল্লায় তার ই বন্দারে দুনিয়া আখেরাতে সম্মানর উচ্চ আসনো বওয়াইয়া দিবা। যুদি আল্লা পাইবা লাগি নরম ব্যবহার করে। এখন নির্বাচন আইছে, কত মেম্বারে আর কত চেয়ারম্যানে আপনার লগে নরম ব্যবহার করবা? মাতো বা, প্রার্থী কেউ থাকলে বেজার অইও না। বেটায় এখন নরম ব্যবহার করবো কিতা লাগি? মামলত উদ্ধার করবা লাগি। মাতো না, আল্লা খুশ করবা লাগি নি? আল্লা খুশ করবা লাগি যুদি তুমি নরম ব্যবহার করো, তে তুমার নরম ব্যবহার করাটার নামও, বড় করি কউক্কা, ইমান। এমনকি রসুলে ফরমাইলা, আপনে যুদি আপনার বিবির মুখো এক কামড় ভাত তুলি দেইন, হয়তো অসুস্থ, নাইলে সুস্থ, হুয়াক করিয়া, "ধরো, আমার আতে ভাত এক কামড় খাও।" বউয়ে পান বানাইয়া আনি আপনার মুখো দিলা, হুয়াক করিয়া। রহমতুল্লিল আলামিনে ফরমাইন, তুমার অউ ভাতর লুকমা, তুমার বউর মুখো যে পান দিছলায়, কিয়ামতর দিন আল্লা তাআলায় সদকার পাল্লাত তুলিয়া ওজন করবা। কেনে? ইগুর নাম, বড় করি কউক্কা, ইমান। নিজর বউ ছাড়া কেউ অত মায়া করে না, যেতা বেটিন্তর লগে প্রেম করইন, ইগুর লগর প্রেমর কারবার, প্রেম শেষ, কারবার, কারবার শেষ, প্রেম শেষ। মাতো না, কারবার শেষ, প্রেম শেষ। আর বউ লগে মহব্বত অইলো, ইগুর নাম ইমান। আল্লায় ফরমাইন, "জাআলা বাইনাকুম মুওয়াদ্দাতাও ওয়া রাহমা।" আমি তুমরা জামাই বউর মাঝে মুওয়াদ্দাত মানে একবারে আন্তরিক মায়া আর একে অইন্যর প্রতি দয়া ঢালিয়া রাখছি। জামাইয়ে বউরে মায়া করার নাম, শ্রদ্ধা করার নাম ইমান, আর জামাইয়ে বউরে মায়া করার নাম ইমান। পাড়া প্রতিবেশীর সাথে বালা ব্যবহার করার নাম, আর আইল কাটার নাম প্রতিবেশীর লগে খাতির লাগা ঘর, বেড় দিতে সময় হগুর হবায় আধা থরাইয়া দেয়, আধা থরাইয়া। ইগা খালি, "ও ঠাকু ভাই, আধা থরাই দিলে।" "দূর বেটা, আমি আরো পাইমু।" "ও ঠাকু ভাই, আধা থরাই দিছো রে বাবু।" "না, আমি আরো পাইমু।" মাররে কুটা, কিতা করতো? আমার তিন ফুয়া আমেরিকাত। ইমান, মাতইন না। আরক বেটার অন্যায়ভাবে আধার জাগা আনিয়া হারানির নাম ইমান নি? ইমান নি? রসুল্লায় ফরমাইলা, 1 ইঞ্চি জাগা যুদি কেউরর অন্যায়ভাবে তুমি দখল করি খাও, কিয়ামতর দিন আল্লায় সাতো জমিন তুমার গলাত লটকাইয়া হাশরর মাঠো চক্কর দেওয়াইবা। পারবায় নি একচ্ছা চাইলে আটিতায়? সাবধান মুসলমান। শুধুমাত্র কলিমা পড়া, নমাজ পড়া, রোজা রাখা, হজ করা, এর নাম ইমান নায়, ইগুন অইলো ইমানর মূল খুঁটি। কথা বুঝাইতাম পারছি নি? কিন্তু খুঁটিরে জাগাত রাখলে গুন থাকি হেফাজত করা লাগবো। খুঁটি জাগাত রাখতে অইলে ফসা থাকি হেফাজত করা লাগবো। খুঁটি জাগাত রাখতে অইলে তুফান থাকি হেফাজত করা লাগবো। ঠিক নি না ঠিক নায়? এরলাগি নমাজরে জাগাত রাখতে অইলে, রোজারে জাগাত রাখতে অইলে, হজরে জাগাত রাখতে অইলে, আপনার ইমানরে ঠিক রাখতে অইলে, অন্যায় অত্যাচার, ইমান বহির্ভূত কাম থাকিয়া নিজরে হেফাজত করিয়া রাখা লাগবো। বর্তমানে আমরার উপরে কত জাত বিপদ, রাষ্ট্রীয় বিপদ, আন্তর্জাতিক বিপদ, আরোকটার নাম অইলো করোনা। মাতইন না কেনে? আইজ তো আল্লায় দিলে কেউররে হুফা লাগাইল দেখিয়ার না। গরুর মুখো মানষে হুফা দেইন, আর করোনা আইয়া করছে কিতা? আর ইগুর নাম আমরা কই করুণা। করুণা শব্দর অর্থ বাংলাতে কিতা? কও না বা, বাংলা পড়নেওয়ালা নাইনি? দয়া। আসলে ইগুর নাম করুণা না, ইগুর নাম করোনা। ইগুর নাম করোনা। ইটা নাম দিছইন বিধর্মী অকলে, আর আল্লায় দিলাইছইন ই নাম আমরার পক্ষে। সুবহানাল্লাহ কউক্কা। চুরি করোনা, মিছা মাত ব্যবহার করোনা, জিনা করোনা, নমাজ ছাড়ার অভ্যাস করোনা, জুলুম অত্যাচার, ইসলাম বহির্ভূত যতটা আছে হকলতা তুমি করো না, অর্থাৎ করিও না। করছো গতিকে আমি তুমার তান্দেও বেমার দিছি। মাতইন। করোনা আইছে আমরার নমাজ পড়ার কারণে, করোনা আইছে আমরার রোজা রাখার কারণে, করোনা আইয়া মুসলমানরে মসজিদ তনে বার করছে, করোনা আইয়া বয়তুল্লাহ শরীফর গেইট তালা মারাইছে, করোনা আইয়া মুসলমানরে এক মুসলমানর কান্দা থাকি আরক মুসলমানরে 3 ফুট দূরে হরাইছে। মাতো না, ঠিক নি না? না, তার কারণ অইলো আমরা নমাজ পড়িয়ার, কিন্তু আমরার নমাজ ইখান নমাজ অর না। কেনে অর না? নমাজো আইতে বউরে ফিটিয়া আইছে, বউ ফিটার নাম ইমান, তে তো অনো বেইমানি করলো। নমাজো আইতে সময় হিগুরে কইছে, "তুই যা, যেলা পারো অগুইন সেমটিস, আমি নমাজ পড়ি আই।" ঘুষর টেকা। তাইন নমাজি, আল্লাহু আকবর কইয়া ইমামর করে উবাইয়া গেছে। খাইয়া গিয়া নমাজো খাড়া অইছইন, ভাত যেগুইন খাইছইন ইগুইন ঘুষর টেকার, আর মাছ যেগুইন খাইছইন ইগুইন সুদর টেকার। অতখান লম্বা দাড়ি আর পাগড়ি ফিন্দিয়া আর ইস্তরি মার্কা, ইস্তরি মারা পাঞ্জাবি ফিন্দিয়া গিয়া জুম্মার নমাজো আগর কাতারো ইক্তাদাইতু বিহাজাল ইমাম, আল্লাহ। আল্লায় কয়, "দূর কাফির, হ, হ। তোর পেটো গন, তোর মুখো গন, তোর মগজো গন, তোর ইমান ঠিক নায়, তোর কুন্তা ঠিক নায়, তোর অন্তর বালা নায়।" কারণ নমাজো 1 নম্বর অইলো নিয়ত করা। মাতো না? নমাজর 1 নম্বর কাম কুনটা? নিয়ত কিতা দি করইন? আবারও মসলা বড় মুশকিল। ইমাম সাবে আলহামদু পড়িলাইন যুদি আরম্ভ করি দেইন, আর কেউ নমাজো শরিক অইন, তে তকবিরে উলার সওয়াব পাইতা নায়। কথা বুঝাইতাম পারছি নি? ইমাম সাবে যুদি আলহামদু আরম্ভ করি দেইন আর আমি গিয়া শরিক অই, তে তকবিরে উলা, পয়লা তকবিরর সওয়াব পাইতাম নায়। আর পয়লা তকবিরর সওয়াব কতখান? 70টা মাল বুঝাই উট, 70টা মাল বুঝাই উট, এক উটে 60 টনা ট্রাক থাকি বেশ মাল ধরে। মাল বুঝাই 70টা উট আল্লার রাস্তাত সদকা করলে যতখান সওয়াব পাওয়া যায়, ইমাম সাবর লগে পয়লা তকবির আল্লাহু আকবর কইয়া শরিক অইলে, অউ খালি তকবিরো শরিক অইলে অতখান সওয়াব পাওয়া যায়। কিন্তু আমরা আউয়া, গিয়া উবাইয়া, "নাওয়াইতু আন উসাল্লিয়া লিল্লাহি তাআলা সালাসা, নাওয়াইতু লিল্লাহি তাআলা আরবা রাকাতিন, এশাই ফরদুল্লাহি তাআলা মুতাওয়াজ্জিহান ইলা জিহাতিল কাবাতিশ শরীফ।" আল্লাহু আকবার কইতে কইতে হেইন আলহামদু আরম্ভ করে। মাল বুঝাই 70 উট আল্লাহর রাস্তাত সদকা করার সওয়াব তান মাততে গেল কেনে? মুখদি পড়তে পড়তে। এরলাগি আপনারা আমারে গাইল্লাইবা, আগর জমানার মানুষ বুলে মুখদি পড়া নিষেধ নি? নিষেধ নায়। কিন্তু আপনে যে সময় অজুখানাত অজু করিয়া হামাইরা বা ফুকরিত অজু করিয়া গিয়া হামাইরা, কুন অক্তর নমাজ পড়বার লাগি হামাইরা, ই কথাটা আপনার অন্তরো আছে না নাই? তে যুদি থাকে, তে তো নিয়ত আছে। অন্তরো থাকার নাম কিতা? আল্লাহু আকবার। ইমাম সাবর ঘরে যে খাড়া অইয়ার, অখানো আমার অন্তরো আছে। অউ অন্তরো থাকার নাম অইলো নিয়ত। এবলা আল্লায় কইলা, "তোর নমাজ কবুল অইবো যুদি তোর অন্তর পবিত্র হয়।" মাতো না? সুদর টেকায় অন্তর পবিত্র, ঘুষর টেকায় অন্তর পবিত্র, বউ মারিয়া আইয়া অন্তর পবিত্র, নমাজ পড়িয়া আইতে কইছে রে, "রাখ, নমাজখান পড়িয়া আইছি নাইমু তোরে।" অন্তর পবিত্র। নমাজো খাড়া অইছে, ইমামে লাইড় খাউজাইরা নি না গর্দনা খাউজাইরা দেখতো। কারণ ই ইমামে তার বউরে তাবিজ দিছইন না কইছিল। ওই রিশ হামাইছে, একটা বার করতো। এবলা খালি নমাজো ইমামর বায় চায়। তে আমার নমাজ অইছে? নমাজ যুদি অয় না, তে আমি আল্লার কান্দা লইতাম পারছি? মাতো না বাবা অকল। আল্লায় ফরমাইন, দুই কাম যারা করতায় পারবায়, এরা অইবায় আমার অলি। এর মাজর এক নম্বর কাম কউক্কা। জুরে, জুরে। ইমান। ইমান অইলো কলিমা পড়িয়া আল্লা মানা, রসুল মানা, আর অউ যে কিছু ভাঙ্গা টুটা কয়টা কইলাম, অর্থাৎ শরীয়তর দৃষ্টিতে যত কাম বালা, অতটা কাম আমার থাকি অইতো, অখানর নাম কিতা? আরে ভাই, শরীয়তর নির্দেশ আপনে পেশাব কুন মুখা করতা? পশ্চিম মুখা। কউন মিয়াসাব ঘুরাইয়া দিলে, মিয়াসাবে ঘুরাইয়া দিলে। পেশাব কুন মুখা করতায়? দক্ষিণ মুখা বা উত্তর মুখা, নায় নি? উবাইয়া না বইয়া? উত্তর দক্ষিণ অইয়া পেশাব করা, পায়খানা করার নাম ইমান। বইয়া পেশাব করার নাম ইমান। অইন্যর ফুড়ি ভাতিজির বায় না চাওয়ার নাম, সুবহানাল্লাহ। তা অইলে আমরা ইমানর কতটা ডাল ফালাইয়া আইছি, ইতার খবর এখন কিছু অর নি না অর না? অতটা ডাল ফালানির বাদে গাছর আর অস্তিত্ব থাকে নি বা? তে আমরা যেখান লইয়া আছি, ঠেলাত পড়ি যায়, ঠেলাত পড়ি যায়। আল্লায় ফরমাইলা, "আমার অলি অইবায় যুদি সার্বিকভাবে তুমি ইমানদার অইতায় পারো।" বড় করি কউক্কা সুবহানাল্লাহ। সব দিক চিন্তা করি যুদি ইমানদার অইতায় পারো, সব বাজুরে কাজো লাগাইয়া, আল্লায় আমরারে হুরুতা দিছইন, আল্লার দান নায় নি বা? این امانت چند روزه نزد ماست، این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست. ই তো আল্লায় কয়দিনর লাগি আমরার গেছে এক আমানত দিছইন। অউ বাইচ্চাইন্তরে আল্লা হিকানির নাম কিতা? মাতইন না দেখি। আল্লা চিনানির নাম কিতা? শরীয়তর হুকুম আহকাম চিনানির নাম কিতা? ইমান। এখন তুমি ঘুম তনে বাইচ্চা উঠার বাদেউ কইলায়, "রে বাবা, বেরেড একটু মাখা।" আগর 1.5 টেকার লুফ এবলা কিতা অইছে? বেরেড। খাইলাও দুই টুমা, আর পানি এক গিলাস খাইলাও। 15 কেজির বস্তা এগু পিঠিত দিয়া মটিয়া লাখান। যাওগি। ইস্কুলো গিয়া খেজাইয়াও। মাতো না মুসলমান অকল। কিতা স্কুল? খেজি, শেরও নায়, মনও নায়, খেজি। খেজাইয়াও যাও। ই যেন খেজানিত যায়নি, খেজানিত কলিমা আছেনি? বড় করি কও। নমাজ আছেনি? রোজা আছেনি? শরীয়তর বিধান আছেনি? আমার এক মুহাদ্দিস সাব এইন কৌড়িয়া মাদ্রাসাত পড়াইন। আমারে একদিন কইলা, "রে ভাই, মজার এক ঘটনা হুনো।" বুলে, "কিতা?" তাইন তখন টাউনো এক মসজিদো ইমামতি করইন। এক লন্ডনি সাব, তাইন লন্ডন আছলা, দেশো তান মা মারা গেছইন। আইছইন 2-3 মাস বাদে বাড়িত। ফজরর বাদে মিয়া খবর পাঠাইছইন, "ইমাম সাবরে কইও আমার বাসাত আইতা।" তাইন নমাজো আইছইন না। ইমাম সাব গেছইন বাসাত। গিয়া কইলা, "ইমাম সাব আইউক্কা, মানিক পীরর টিল্লা চিনরা তো আপনারা? মানিক পীরর টিল্লাত আমার মাইরে মাটি দিছইন, জিয়ারত খান করি আই।" আচ্ছা, মিয়া সাব মানুষ। আর মনে মনে তো লন্ডনি সাব জিয়ারত করাইলে আর না অইলে তো একটা 500 টেকি দিব না নি? মাতো না কেনে বা? হ্যাঁ, ওখানেও তো ভিতরে ভিতরে মারে। ও হকলতা এখানো করিয়া লইয়া জিয়ারতো গেছে। হিনো যাওয়ার বাদে বেটারে কইলা, "সূরায়ে এখলাস পড়ো।" আপনারা কইন চাইন, সূরায়ে এখলাস কি জিনিসর নাম? মাশাআল্লাহ। ইতা তো মাদ্রাসা থাকি হিকিলিছইন। সূরায়ে এখলাস অইলো কিওর নাম? আল্লার রসুলে ফরমাইছইন, অউ সূরায়ে কুল হু আল্লাহ যুদি অজু থাকউক আর না থাকউক, বিসমিল্লাহ সহ এক মুসলমানে তিনবার পড়িলায়, আল্লায় এক খতম কুরআনর সওয়াব তার আমলনামাত লেখি দিবা। ইমাম সাবে কইলা, "বাবা, এখলাস পড়ো।" হিগিয়ে কয়, "আমি কি বলেন, আমি এখলাস তো চিনি না।" লে তে সূরায়ে কুল হু আল্লাহ পড়ো। কইলে, "হুজুর, আমি যুদি পড়া জানতাম, তে আপনারে আনলাম অনে নি?" কোটি কোটি টেকার মালিক। এখন যে বেটায় কুল হু আল্লাহ জানে না, এগে জীবনে নমাজ পড়ছে নি? এখন ই কোটি টেকার মালিক অইলে কামাইবো নি? یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو۔ یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، تاکہ اپنی زندگی کو سوچ کر قرباں کرے۔ আরে ভাই, তুমার জীবন থাকি যে দিন যাইতে আছে, ইটা বিয়োগ অইতে আছে, যোগ নায়। মাতইন না? আল্লার গেছে যুদি আমার 60 বৎসরর জীবন লেখা থাকে, তা অইলে আমার 15 বছর অইগেলে চাইর ভাগর এক ভাগ রইছে না গেছে? গেছে, কমছে। یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، تاکہ اپنی زندگی کو سوچ کر قرباں کرے۔ তুমার 18 বৎসরর যৌবন, তুমার 25 বৎসরর যৌবন, তুমার কোটি কোটি টেকা, তুমার মিলিয়ন মিলিয়ন টেকা, এই সব একদিন মরুভূমিতে পরিণত অইবো, আর তুমি পরার কান্দো উঠিয়া তুমার বাসস্থানো যাইবায়। মাতো না তে। যত বড় ধনী অও, নিজে আটিয়া কবরো যাইবায় নি? তে। یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، تاکہ اپنی زندگی کو سوچ کر قرباں کرے۔ বরুণার সাব রহমতুল্লাহ আলাইহি কইতা, "গেলে সে জিন্দেগি ফিরে আসিবে না আর।" সুবহানাল্লাহ, বড় করি কউক্কা। সুতরাং তুমার জীবন যতদিন আছে, তুমি তুমার মাবুদরে সন্তুষ্ট করার চেষ্টা করো, তুমার ইমানরে পরিপূর্ণ করার চেষ্টা করো। যুদি ইমানরে পরিপূর্ণ করতায় পারো, আল্লাহ রব্বুল আলামিনর বন্ধুত্ব তুমার অর্জন অইবো। আল্লাহর বন্ধুত্ব অর্জন অইগেলে দুনিয়াত তুমার কুনু ভয় থাকতো নায়, চিন্তা থাকতো নায়, আখেরাতো তুমার ভয় চিন্তা কিচ্ছু থাকতো নায়। অউ এক কাম আল্লায় কইলা, "আল্লাযীনা আমানু।" আমার অলি অইলা অগুরো, যারা অউ অতা হকলতা বুঝিয়া কিতা করছইন? মাতইন না? ইমান আনছইন। ইমান আনার বাদে অতা হকলতা বুঝইন। এরার নাম মুমিন। বলে, ঠিক আছে, নমাজ পড়ি, রোজাও রাখি। বলে, রে বাপ, রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতে এক বেটা গেছইন, গিয়া কইলা, আমার বড় উয়া আম্মা, আমি ইমান আনতাম। অইলে খাসলত বদলিতাম পারতাম নায় করি আই না। নাউজুবিল্লাহ, বড় করি কউক্কা। খাসলত বড় খারাপ এক জিনিস নায়নি, যার যে অভ্যাস অইযায়। আমার চাইরটা খাসলত, ও আল্লার রসুল, ইগুইন আমি ছাড়তাম পারতাম নায়। রসুলুল্লায় কইলা, কও চাইন কিতা কিতা? 1 নম্বর অইলো চুরি করি, হুরু জিনিস নি। 2 নম্বর অইলো জিনা করি, নাউজুবিল্লাহ, বড় করি বড়। 3 নম্বর অইলো মদ খাই, আর 4 নম্বরটা কিতা যেহেন তাই গেছেগি, মিছা মাতি। 4 নম্বর অইলো আমি কিতা করি? মিছা মাতি। রসুলুল্লায় কইলা, তে একটা ছাড়তায় পারবায়নি। সুবহানাল্লাহ কউক্কা। কইলো, কুনটা কউক্কা বুঝি? বলে, মিছা মাত। হে দেখলো, ইগু তো খাওয়ারও নায়, দোয়ারও নায়, তোয়ারও নায়। তে ইগু ছাড়লে কি আইলো আর গেলো? মদ তো আমার জাগাতে। হিকান আর কইছইন না যে তুমার হি তিনোটা চালাইও। রসুলুল্লায় ফরমাইলা, তুমি একটা তা ছাড়ি দেও। কুনটা? বড় করি কউক্কা। মিছা মাত। কোরআনে করিমো আল্লায় ফরমাইন, "ফাজতানিবুর রিজসা মিনাল আওসানি ওয়াজতানিবু কাওলাজ জুর।" ও মানব জাতি, তুমরা দুইটা কাম পরিত্যাগ করো। 1 নম্বর অইলো তুমরা দেবতা পূজা বন্ধ করো, আর 2 নম্বর অইলো তুমরা মিছা মাত ছাড়ো। দেখা গেলো দেবতা পূজায় আর মিছা মাতে গড়ে, বড় করি কও, গড়ে। তা অইলে আমরা যতজনর অভ্যাস আছে মিছা মাতার, যত নমাজ আমি পড়ি না কেনে, ই মিছা মাতার লগে বুঝা গেলো আমার বুতর পূজাও আছে, আছে না নাই? হে বেটায় দেখলো খাওয়ারও নাই, শোয়ারও নাই, কত সময় দুন করি কইলো, "জি, পারমু।" বলে, "তে অগুতা ছাড়ি দিস রে বা, যাগি।" কইলো, "রে এক নবী রে।" নিজর মতলব মতো মিয়া সাবে ফতোয়া দিলে ই মিয়া সাবরে দাওয়াত খাওয়াইন না নি মানষে? আর যদি গিয়া কইন, "বাবা, তুমি নমাজ মাজ পড়ো নি, পড়ো তে খাইমু, আর নাইলে না।" তে বাদর দিন থাকি অরিক্কর লইয়া বার অইযিবো, এন্ডে খেদাইতো। অলা নায় নি? এক নবী রে, আমার হি তিনোটা লাগাত রইছে, আর খালি মিছা মাত। যাও, বাড়িত গেছে, যেমনে খালি রাইত এক 10টা অইছে, আইছে জিনার নিশা। নাউজুবিল্লাহ পড়উক। কুন পার্কো যাইতো, কুন রেল স্টেশনো যাইতো, কুন কিতাত, অউ যে বাসা বানাইয়া দেইন যেনে মানষর রইবার লাগি, কলোনি, কুন কলোনিত যাইতো, তার চিন্তা হামাইছে। চিন্তা হামানির লগে লগে হাওটা হামাইছে। লে কাইল যে সময় রসুলুল্লাহর গেছে যাইমু, ইনো তো কত সাহাবায়ে কেরাম থাকবা, রসুলুল্লায় যুদি জিগাইন, "কিতা বা কাইল মেশিন চালাইছলায় নি?" তে ওয়াদা তো করছি, কিতা করতাম না? মাতইন না কেনে? মিছা মাততাম না। হি সময়কুরর মানুষ ওয়াদার উপরে মজবুত থাকতা। তে তো মিছা মাততাম পারতাম না, এরে কি করি উপায়? একবার কলোনির খালে গালাবায় যায় তো আরকবার ঘুরিয়া আয়, যায় তো আরকবার ঘুরিয়া আয়। বাদে কইল, "না, তে আর যাইয়ার না, আইজ আর অলা কিড়িমিড়ি খাইয়া হুতি রই।" রাইত যেমনে 3টা বাজছে, মাথাত আইছে কুনটা? চুরি। গরু চুরিত যাইতো। কার গরু কুনানো বান্ধা আছে, কিলা আছে, কিতা আছে, অতা তার চিন্তা তো আছেউ। অখন বারইছে ঘর তনে চুরিত যাইতো, ফাগা সাগা লইয়া। অখন চিন্তা করে, কাইল যাইতাম তো, যুদি রসুলুল্লাহর গেছে যাই, সাহাবা অকল বওয়াত থাকবা, জিকাইবা, "কিতা বা, গরুরে একটা মারছো নি?" সুবহানাল্লাহ কউক্কা বড় করি। দোয়াই আল্লাহর, তে ওয়াদা করি আইছে, আমি তো মিছা মাততাম। হায় রে হায়। কি করতাম, অউ একবার যায় গরু ঘরর সামনে তো চক্কর দিয়া আয়, গরু ঘরর সামনে যায় তো চক্কর দিয়া আয়, অতা করে করি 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 না ওটা। বাদে লইছে চক্কর তার নিশায়, মদ খাইতো। মাতো না। গাঞ্জাখুর যেগু, ইগুরে চিলিম দেখাই দেখাইয়া 3 কিলোমিটার নেওয়া যায়। হকল কাম ফালাইয়া লগ লইলিবো তুমার। মদখুরে অলা যুদি মদর টার পাইলায়, তে একারে শুয়রর মুতর লাখান গুয়ত গতাইয়া খায়। মদ খাইতো, তার মাথায় চইল লইছে, না খাইলে তার মাথা ঠিক অয় না। আমরার মাঝে কিছু ভাই অকল আছইন না নি, টেনশনো পড়ি গেলে সিগারেটর একটার বাদে একটা, একটা। কিতারে ভাই অত সিগারেট? বুলে, "ভাই, টেনশন ফিল করিয়ার।" ইতা বুলে টেনশন ফিল করের। আর ইগুর যে টাটা ফালাই দের, কয়দিন বাদে কিতা বুলে ইগু স্ট্রোক অইগেছে। স্ট্রোক মানে বন্ধ নায় নি? আগে ইগু চালু আছিল, এবলা বন্ধ অইগেছে, বুলে কিতা বুলে দুমায় জাম লাগিগেছে। তাইন ফিল করছইন। তাইন ফিল করাত লাগছইন আর আল্লায় শিল মারি দিছইন। তার মাথায় লইছে চইল। কইল, "রে, কাইল তো যাইমু রসুলুল্লাহর খেজমতো, গিয়া আল্লায় যুদি জিকাইন কিতা বা, ক বোতল খাইছো?" তো অত সাহাবা অকলর সামনে আমি কিলা কইতাম এক বোতল খাইছি? আর যুদি না করি তে অইযিবো বড় করি কউক্কা। হায় রে হায়, হায় রে হায়, ইলা বুঝতাম তে ইগু মানলাম না অনে। সুবহানাল্লাহ, বড় করি কউক্কা। বুঝছইন নি, মিছা মাতে কত বড় বড় গুনা থাকি বাঁচাইছে। মাতইন না কেনে? আমরার বর্তমান মুসলমানর সমাজ, নমাজ পড়ি, রোজা রাখি, হজ করি, জকাত দেই, সদকা করি, এলান দিয়া জকাত পাঠি, কিন্তু মিছা মাত ছাড়তাম পারি না। মিছা মাত মাতার নাম ইমান না না মাতার নাম ইমান? বড় করি কও, মিছা মাত মাতার নাম ইমান না ছাড়ার নাম ইমান? আর কুন্তা বেটায় খাইছে না, কুনু কাম করছে না। রসুলুল্লাহর গেছে গেছে, যাওয়ার বাদে রসুলুল্লায় দেখইন চেহারায় খালি ঝলমল করের। গুনার কামে মানষর চেহারা মারিলায়, আর নেক আমলে মানষর চেহারাত নূর বাড়াইয়া দেয়। ঝলমল করের। কিতা রে বো অমুক মিয়া? বুলে, "ইয়া রাসূলুল্লাহ, এমন এক ট্যাবলেট দিলা আমারে, একারে হকলতা টাটা ফালাই দিছে।" সুবহানাল্লাহ, বড় করি কউক্কা। ও ইমানদার, তুমি আমিও মিছা মাত ছাড়িয়া দেখি, অনেক গুনা থাকি আমরারে আল্লায় হেফাজত করিলিবা। ইমান পরিপূর্ণ অইযিবো। ইমান পরিপূর্ণ যখন অইবো, আল্লায় ফরমাইন, তুমি আমার ওলিয়ে পরিণত অইবায়। اولیاء نے لات ماری دولت دنیا پہ جب، اولیاء نے لات ماری دولت دنیا پہ جب، آ پڑی پیروں پہ ان کے سارے دنیا سب کے سب۔ ধর্মণ্ডলী সাব রহমতুল্লাহ আলাইহি গফ করলা, মদনী সাব রহমতুল্লাহ আলাইহি নয়া সড়ক এতেকাফ কররা। এখন তো মানষে আনিয়া মিয়া সাব অকলরে টেকা দেইন না নি বা মাঝে মাঝে, আমারে দিলে দেখাইমু নি কেউররে। চুপ পুত। মদনী সাব তো আমার লাখান মোল্লা নায়। হি বেটায় নিয়া টেকার বান্ডিল দেয়, "ভাই, লে যাও, লে যাও।" কইলে, "রে, কিলা গোছাইতাম, আমি তো পারিয়ার না।" পরে অউ যে তান চামড়ার জুতা আছিল, চামড়ার জুতার তলে এখান থাকে না নি, শুক তলা কইন ইখানরে, এক চামড়া খুলা থাকে না নি, অখানর তলেদি নিয়া টেকা হারাইয়া থইছে। কইছে, "তে আরো তাইন ফিনতে সময় বুঝবা, অগুইন নিবা।" তাইন ফিনতে সময় দেখইন টেকার বান্ডিল। কান্দাত যারা আছলা কইলা, "بھائی دیکھو، میں دنیا کو پیچھے چھوڑنا چاہتا ہوں اور دنیا میرے پیر کے نیچے چلنا چاہتا ہے۔" কইলা, "দেখউক্কা, আমি দুনিয়ারে চাইয়ার খরেদি হরাইতাম, হে চার আমার পাওর তলেদি আটিতো।" اے قلندر ہوش کر مضبوط ہو ایمان میں، اے قلندر ہوش کر مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ আল্লাহু আকবার, বড় করি কই। আয়, ও ইমানদার অকল, কোরআনে করিমরে অনুসরণ করো, রসুলর আদর্শ অনুসরণ করো, ইমানরে কামিল মুকাম্মল বানাও। 2 নম্বর অইলো কানু ইয়াত্তাকুন। আল্লায় ফরমাইন, যারা নেক আমল করে আর সব সময় কানায়ে তাম্মা, সব সময় গুনার থাকি বাঁচে। সুবহানাল্লাহ। একবার না, সব সময়। ফুয়াইন্তে লাগাইছইন বাড়িত 2.5 কিলোমিটার পর্যন্ত ঝলক বাত্তি। হাজি সাবরে গিয়া কইলে, "ও হাজি সাব, ইতা তো বালা না।" মিয়া সাব, ফুয়াইন্তর লগে পারি না। তারা রোজগার, তারা পারি। কয়বরো যাওয়ার বাদে গুরুত যেগু লইয়া আইবা, এগু কত গজ লম্বা? কও না। 70 গজ। বড় করি কও, কত গজ? 70 গজ লম্বা। বেটায় ওয়াজ হুনিয়া কইছিল যে, "মুল্লাইন যেতা মনে চায় অতা মাতো।" 2.5 আত কবর। ইনো 70 গজ লম্বা, এগু ঘুরাইতা কিলা? কইলে তে দেখিলিতা। অউ তার বন্ধু বান্ধব কতগুরে কইছে রে, "আমারে কয়বর দিলাও।" জিতা। অউ ইতায় কয়বর দিয়া তুই একটা কানা রাখিও রে, যুদি হেরা হাছাউ আয়, বারইতাম তো। অউ তাই তুই আইছুন, অকলটি বেআক্কলর দল। বইতে, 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 বইতে তো 70 গজ আলা নাই। বারইয়া কইলো, "ইতা সারা মুল্লাইন্তে মিছা মাতে।" মুল্লাইন্তরে গালি দিতে কেউ একজনরে দেয়নি। সারা মুল্লাইন্তে মিছা মাতে। আমি 2 দিন রইয়া আইলাম, একজন গদাআলা পাইলাম না। আর একজনে কইলো, "তুই মরিয়া গেছলে না জিতা?" বুলে, "না, আমি তো জিতা।" বুলে, "মিয়া সাব অকলে কিতা কইছে?" তারা কইছে, "মরিয়া হারলে।" লো, খবিছ, অখান তো বুঝতে আছি। 70 গজ লম্বা গুরুজ, লোহার গুরুজ, এক তোড়া ফিরিস্তা অকলে বাড়িতে থাকবা। কাজী হাসান রাজায় গান কইছে না, "যেমনে নাচাও তেমনি নাচে, ফুতুলের কি দোষ?" আছে না নি বা? ফিরিস্তা অকলেও কইবা, "আল্লাহ তুমি যেমনে খেচাও তেমনে খেচি, আমাদের কি দোষ?" খেচাইরা কে? তারা চুপ যে সময় ফালাইবা, ই সময় কইবা, "নি বাবা, মারিও না রে বা, ফুয়াইন্তরে বুঝাইতাম পারছি না।" মাতো না কেনে? ফুয়ারে বুঝাইয়া তুমি আমেরিকা দিতায় পারো, ফুয়ারে বুঝাইয়া তুমি সিলেট বাসা লইতায় পারো, ফুয়ারে জিকাইয়া তুমি কলোনি কিনতায় পারো, আর ফুয়ারে বুঝাইয়া তুমি গুনার কাম বন্ধ ছাড়াইতায় পারো না। ইখান তো ইমানদারি কথা না মুনাফিকি কথা? এর লাগি আল্লায় শেষে আইয়া কইলা, "ও কানু ইয়াত্তাকুন।" অউ গুরা মানুষ আমার ওলি, দুনিয়াত তারার কুনু ভয় নাই, আখেরাতর কুনু চিন্তা নাই। যারা অউ সবগুলারে বুঝিয়া ইমান আনবা আর গুনার কাম থাকি বাঁচিয়া থাকবা। সুবহানাল্লাহ। 2 নম্বর কুন কাম থাকি বাঁচিয়া থাকা? ইখান কইন না। বড় করি কউক্কা। বড়টা থাকি না ছোটটা থাকিও? ছোট বড় সব গুনার কাম থাকি বাঁচিয়া থাকা। আমার দোস্ত অকল, বুজুর্গ অকল, দেওবন্দর এক তালবার ঘটনা কইয়া আমার কথা শেষ। দেওবন্দর নাম হুনছইন? ভারত উপমহাদেশর হকল বড় মাদ্রাসা, ইংরেজরে বাড়িয়াইয়া উগুরে খেদাইয়া দ্বীন ইসলামরে পৃথিবীর বুকুর উপরে জিন্দা রাখবার ব্যবস্থা করছইন কাসিম নানুতবিয়ে অউ মাদ্রাসার দ্বারা। আইজ আপনারার দেশো যেতা তকিয়ালা, কুর্তাআলা, দাড়িআলা দেখরা, ইতা দারুল উলুম দেওবন্দ মাদ্রাসার অবদান। এই দারুল উলুম দেওবন্দ মাদ্রাসার টাইটেল জমাতর ছাত্র খুব সুন্দর, একবারে ইউসুফি সুন্দর। এক বাসার কান্দাবায় তাইন মাদ্রাসাত যাইন। আর বাসাত এক বেটি আছে, এগু জুলেখা থাকি আরো ডাট বদমাশ। তাইন যেমন ইউসুফ আর বেটি যেমন, মাতো না, জুলেখা। তাইন মাদ্রাসাত যাইন আর জানালা বায় চায় আর খালি কয়, হায়, হায় রে হায়, হায়। আরক দিন বাড়ির কামলা ফুয়ারে পাঠাইয়া কইছে, মিয়া সাবরে কইছে, একবার তা আমার মাথাত একটা ফু দিতা আইয়া। সুবহানাল্লাহ কউক্কা। আনাইছে ঘরো। জুলেখা যেলা সাতো দরজা লাগাইয়া কইলো, "হাই তালাক।" হায়রে আমার উস্তাদ হজরত মাওলানা কুতবুদ্দিন সাব রহমতুল্লাহ আলাইহি পড়াইলা তফসির বুখারী, হাইতা লাক। আমি বললাম, "হুজুর, ই কুন কথা? মানষে দেইন বউ তালাক, আর ইনো কুরআন শরীফো কিতা? হাইতা লাক।" কইলা, "আড়ুয়ার আড়ুয়া, ই হাইতা লাক ইগু বাংলা না আরবি?" হাইতা লাকার মানে অইলো জলদি লাগাও। ইউসুফ আলাইহিস সালামরে বেরিয়া বেটিয়ে কইলো, "খুব তাড়াতাড়ি করো, আমার সহ্য অর না।" নাউজুবিল্লাহ বড় করি পড়উক্কা। দেওবন্দর অউ তালবারে অউ বেটিয়ে ঘরো হারাইয়া কইলো, "দরজা বন্ধ, যাইতা পারতায় নায়।" বুলে, "কিতা?" বুলে, "আমার মনর বাসনা পুরা করো।" منتظر گشته نشستم سوی تو، منتظر گشته نشستم سوی تو، آمده بار نمایم روی تو। আইজ বউত দিন ধরি মিয়া সাব তুমার অপেক্ষায় বইয়া আছি, আইজ তুমারে আনিয়া কাবুর ভিতরে ঢুকাইছি। যতক্ষণ পর্যন্ত আমার মনর বাসনা পুরা করছো না, ঘর থাকি বারইতায় পারতায় নায়। কুন মাদ্রাসার তালবা? বড় করি কও। বুখারী পড়িরা মদনী সাব রহমতুল্লাহ আলাইহির গেছে। যে মদনী সাবে প্রায় 16-18 বছর মদিনার মসজিদে নববীর হরমো বইয়া হাদিস পড়াইছইন। বেটায় কইল, "রে মরি গেছি, আইজ ইগুর খপ্পর তনে বাঁচতাম কিলা?" আমরার ইলা মিস কল আয় না নি বা? মাতো না। মিস কল আয় না? আমার অফিসো একদিন এক সিএনজির ড্রাইভার, এক 18-20 বছরর ফুয়া বই রইছে, আমার লগে গফ করের, কিছু জরুরি মাত, খালি মিস কল, খালি মিস কল। আমি কইলাম, "ধরস না কেনে বা, কেগু মাতিয়া গু বন্ধ করিলা?" কইলে, "হুজুর, তা আপনারার গেছে কওয়ার নাই।" কওয়ার নাই কইয়া কইলিল। কইল, "ইতা আমরার কিছু প্যাসেঞ্জার আছইন রুগী, ইতারে লইয়া আমরা সিলেট গিয়া ঔষধ করি।" বুঝছইন নি অখন? অউ হকেউ মিস কল দের, তাইরে লইয়া যাইতাম আমি। এরলাগি আমি আর ধরিয়ার না। How বেটিয়ে মিস কল নায়, ডাইরেক্ট কল। "তুমি আমার মনর আশা পুরা করো মোল্লা, আর না যাইতায় পারতায় নায়।" তাইন কইলা, "জি আচ্ছা, আমারে একটু সুযোগ দেউক্কা, আমার পায়খানায় ধরিলিছে।" "তো জলদি যাও।" আগর জমানার লেফটিন আছিল নি আমরার অতা লাখান? 1.5 আত মুরো গিয়া পড়ে টপটপাইয়া। অলা নি? তো মুড়াত ধরিয়া কুতানি মারছইন আগর জমানার বেটাইন্তে, আর বুঝা গেছে খালি ফের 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 ফেরাইয়া লামের। এখন তো গ্যাস্ট্রিকে টাইট অই রইছে, কুতাইতে কুতাইতে আধাখান জিভরা বারর, তুই এক লাড্ডু বারর। কারবার অলা নায় নি বা? হি সময়কুর বেটাইন্তর গ্যাস্ট্রিকও আছিল না, কুন্তা আছিল না, শক্তিশালী মানুষ আছলা, পিওর খানি আছিল, মুড়া এক বাঁশ দুই টুমা ফাতাইর করার আগেদি মুড়া, মুড়াত ধরিয়া যে সময় কুতানি দিছে, হুরুতা অইলেও বারই গেছে। আর পায়খানা তো বারইতা না। খুলা লেফটিন। তালবা বেটা গেছইন লেফটিনো, আর গিয়া আত দি পায়খানা লইয়া লেফা আরম্ভ করছে। কও, কিতা বাঁচাইবা লাগি? বড় করি কও, বড় করি কও। 2 নম্বর, গুনার কাম থাকি, কও না, গুনার কাম থাকি। الذين آمنوا وكانوا يتقون। যারা ইমানরে সর্বদিক দিয়া মজবুত রাখে আর সব সময় গুনার কাম থাকি বাঁচে, তারাই আল্লার ওলি। গুদি লেফিয়া বেটা আইয়া কইল, "আফা আইউক্কা।" বেটিয়ে কইল, "ফেরতর ফেরত।" অতা অবস্থা তোর, বাগ, দরজা খুলি দেও, বাগা, বাগা, হরা, হরা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বাগিছে। দৌড়িয়া বারইয়া গিয়া এক কুয়াত গুসল উসল করিয়া বালা করি জুইত করিয়া, ইবা তো পড়ার টাইম যারগি। কুনু রকম অতা ফুসিয়া ফাস ধুইয়া অইয়া গিয়া ক্লাসো বইছে। আর আইছইন মদনী সাব রহমতুল্লাহ আলাইহি। হিতার দিল ইখান কার লগে লাগাইল? বড় করি কও না। আইয়া খালি দনমন, দনমন, দনমন করি চায়। ই বেটায় করি, "আল্লাহ, মনে হয় আমার গুয়র গন পাইলিছে, মনে হয় আমার গুয়র গন পাইলিছে। আল্লাহ, তুমি হেফাজত করো।" কত সময় দন মানাইয়া চাইতে চাইতে কইলা, "ভাই, কিতাব বন্ধ করো, আইজ পড়া অইতো নায়। میں جنت کی خوشبو پا رہا ہوں۔ আমার নাকো বেহেস্তর ঘ্রাণ লাগের।" چھوڑ کر بیٹھا یورپ آسمانی باپ کو، چھوڑ کر بیٹھا یورپ آسمانی باپ کو، بس خدا سمجھا ہے اس نے برق اور بھاپ کو۔ আমরা এখন আধুনিকতার ডিজিটালর পিছনে পড়ি গেছিগি, আল্লাহ রব্বুল আলামিনরে ভুলি গেছিগি। আল্লাহর বন্দা ইমানরে রক্ষা করবা লাগি, আল্লাহরে বেজার অইন এমন কাম থাকি বাঁচবার লাগি পায়খানা গত্র লেপিছইন, আর অউ পায়খানার দুর্গন্ধরে আল্লায় বেহেস্তি সুগন্ধে পরিণত করিয়া দিছইন। চেক করি করিয়া মদনী সাব রহমতুল্লাহ আলাইহি এনরে অ্যাটাক করছইন। ইতার রাডার আছে না নি? এই মিয়া, আইজ কিতা আমল করছো কও, বড় করি কউক্কা সুবহানাল্লাহ। বেটা ডরাইয়া, আমি গুড়া, আমি গুড়া। কিতা দি গুড়া অইলে বেটা? অউ তাইন সারা ঘটনা কইলা, সুবহানাল্লাহ কউক্কা। الذين آمنوا وكانوا يتقون۔ بھائی، تم نے ایمان کو حفاظت کیا اور گناہ سے بچنے کے لیے وہ جو پاخانہ تمہارے بدن میں رکھا، لگ رہا، لگایا ہے، اس کو اللہ تعالیٰ نے، اللہ تعالیٰ راضی ہو کر جنتی خوشبو سے تبدیل کر دیا ہے۔ এ মিয়া, তুমি যে গুনার কাম থাকি বাঁচতায় করি আর ইমানরে হেফাজত করতায় করি গত্র পায়খানা লেপিছলায়, আল্লাহর গেছে অত পছন্দ অইছে, অউ পায়খানার দুর্গন্ধরে আল্লায় বেহেস্তি খুশবুতে রূপান্তরিত করিয়া দিছে। আমি আপনারারে জিকাইতে চাই, এই আল্লাহ এখন আছইন নি না 71-র যুদ্ধত মারা গেছইন? না, আত তুলিয়া কউক্কা, আত তুলিয়া কউক্কা, আছইন না নাই? নারায়ে তাকবীর, নারায়ে তাকবীর। এখনো যুদি আমরা ইমান বাঁচাইয়া গুনাত, ইমান রক্ষা করিয়া গুনাত থাকি বাঁচিয়া থাকতাম চাই, আল্লায় আমরারে ইলা ওলি বানাইতা পারবা না পারতা নায়? আরো জোরে কউক্কা, পারবা না পারতা নায়? বিরাদরানে ইসলাম, কত বড় সৌভাগ্য আপনারার, অউ যে ফুড়িন্তর এক মাদ্রাসা করিয়া আর অনো বুখারী শরীফর মতো কিতাব পড়াইলো আইরা।